네, 355장 나 행한 것 죄뿐이니 나 행한 것 죄뿐이니 주 예수께 비옵기는 나의 몸과 나의 마음을 깨끗하게 하옵소서 물 가지고 날 씻든지 불 가지고 사르든지 내 안과 밭 다 닿으사 내 속에 죄 멸하소서 내 어둔 눈 밝히시면 참 기쁘고 고마우나 그보다 더 온아움은 정결한 맘 주옵소서 정결한 맘 그 속에서 신령한 빛 비치오니 이러한 맘 나 얻으면 눈까지도 밝으리라 못된 행실 다 고치고 죄질 생각 다 버리니 주 앞에서 정결하고 자랑치는 못하리라 불 가지고 날 씻든지 불 가지고 사르든지 내 안과 밭 다 닿으사 내 속에 죄 멸하소서 아멘 내 속에 죄 열어주시기를 간절히 기도합니다 아멘 제가 아직 혀가 갈라져 있고 목이 좀 마르고 이제 재채기 콧물까지 나니까 많이 내지 못하네요 어찌됐든 제 속에 안과 밭 다 씻으시고 정하게 하시고 내 속에 죄를 멸하소서 함께 기도합니다 예 감사합니다 아멘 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 아멘